ET20 updates chuddam young tiger india hero ga vastunna most awaited movie devara teaser kosam fans eager ga wait chestunnaru కొరటాల శివ దర్శకత్వం వహిస్తున్న ఈ సినిమా రెండు భాగాలుగా తెరకెక్కుతోంది సాలిడ్ బస్ తో వైరల్ గా మారింది ఈ సినిమా ఈ క్రేజ్ ని మరింత పెంచేందుకు మేకర్స్ ఈ నెలలోనే టీజర్ ని రిలీజ్ చేసేందుకు సిద్ధమవుతున్నారు మూడో వారంలో కానీ చివరి వీక్ లో కానీ ఈ టీజర్ రిలీజ్ అయ్యే అవకాశాలు ఉన్నాయి ఆనిమల్ మూవీ కలెక్షన్స్ సునామీ కొనసాగుతోంది ఇండియాలోనే కాకుండా విదేశాల్లోనూ మామూలు కలెక్షన్స్ రాబట్టడం లేదు ఇప్పటికే ఈ మూవీ 560 కోట్లకు మించి ग्रॉस कलेक्शन्स राबट्टिंदी 600 कोट्ल क्लब लो चेरेंदुकु दूसुकुपोतोंदी वीकेंड कलेक्शन्ल तो बॉक्स ऑफिस बद्दलवुतायनी सिनेमा वर्गालु भाविस्तुन्नायि इक सेकंड वीक कूडा इदे बस कोनसागिते कलेक्शन्लु इरगदीस्तायनी अंचना वेस्तुन्नारु एनिमल विलन बॉबी डियोल फुल खुशी तन जीवता मार्चेसाडंटू डायरेक्टर संदीप रेड्डी वंगाकु थैंक्स चेप्तुन्नारु ई स्थायिलो सिनेमा हिट अवुतुंदनी तानु ऊहिंचलेदंटुन्नारु सिनेमालो तन पात्र ड्यूरेशन तक्कुवैना इंपैक्ट एक्कुवगा उंदनी प्रेक्षकुलु चेबुतुंटे आनंदंगा उंदन्नारु संदर्भं वच्चिनप्पुडल्ला एनिमल सिनेमा गुरिंचि चेप्तू एमोशनल अयिपोतुन्नाडु एनिमल विलन एनिमल मूवी माइंड ब्लोइंग अंटुन्नारु स्टाइलिश स्टार अल्लू अर्जुन सिनेमा ओक अद्भुतम अंटू तन सोशल मीडिया प्लेटफॉर्म एक्स लो पोस्ट चेशारु सिनेमालो नटिंचिन ओक्कोक्करिकी ओक्कोक्करि एक्टिंग अदिरिपोयिंदंटू प्रशंसिंचारु सिनेमा हद्दुल्नि चेरिपेस्तो अद्भुतंगा तेरकेक्किंचारंटू डायरेक्टर पै प्रशंसलु कुरिपिंचारु एनिमल सिनेमा इंडियन मूवी हिस्टरी लो निलिचिपोतुंदन्नारु मरो एक्शन सिनेमा तो सिल्वर स्क्रीन नी शेक चेसेंदुकु सिद्धमय्यारु बॉलीवुड हीरो हृतिक रोशन बैंग बैंग वार सिनेमालतो सूपर हिट लो अंदुकुन्न सिद्धार्थ आनंद हृतिक तो फाइटर नी तेरकेक्किस्तुन्नारु ई सिनेमा जनवरी 25न विडुदल कानुंदी ई क्रमंलो फाइटर टीजर नी रिलीज चेसिंदी मूवी टीम अपूर परिचय एक्शन सीक्वेंस लतो टीजर आकट्टुकुनेला उंदी केजीएफ हीरो यश कोत्त सिनेमा अपडेट वच्चिंदी यश 19वा सिनेमा गा रानुन्न न्यू मूवी की टॉक्सिक अने टाइटल नी फिक्स चेशारु नुव्वु वेतुकुतुन्नदी निन्नु कोरुकुंटोंदी अने इंट्रेस्टिंग कैप्शन इच्चारु 2025 एप्रिल 10न विडुदल चेयनुन्नट्टु प्रकटिंचारु पूर्ति स्थायि एक्शन एंटरटेनर गा वस्तुन्न ई सिनेमा भारी बजेट तो निर्मिस्तुन्नट्टु तेलुस्तोंदी ड्रग्स माफिया चुट्टू ई कथ अल्लुकुन्नट्टु टॉक विनिपिस्तोंदी केजीएफ 3 స్క్రిప్ట్ సిద్ధంగా ఉందని డైరెక్టర్ ప్రశాంత్ నీల్ ప్రకటించినప్పటి నుంచి మూవీ అప్డేట్స్ కోసం అభిమానులు ఎదురు చూస్తున్నారు ఈ మూవీకి డైరెక్టర్ తాను ఉంటానో లేదో అనే సందేహాన్ని నీల్ చెప్పడంతో ఇప్పుడు ఆ సినిమాకి డైరెక్టర్ ఎవరు ఉండబోతున్నారు అనేది ఆసక్తికరంగా మారింది ఎస్ ని మరింత సూపర్ పవర్ గా చూపించే డైరెక్టర్ ఎవరు ఉన్నారు అని సర్చ్ చేస్తున్నారు మెగాస్టార్ చిరంజీవికి ఇంటికి ప్రపంచవ్యాప్తంగా క్రేజ్ ఉన్న ఓటిటి నెట్ఫ్లిక్స్ సీఈఓ టెడ్ సరాండోస్ వెళ్ళటం ఆసక్తికరంగా మారింది నెట్ఫ్లిక్స్ సీఈఓ హైదరాబాద్ లో దిగిన వెంటనే ఎయిర్పోర్ట్ నుంచి నేరుగా చిరు ఇంటికి వెళ్ళారు చిరంజీవితో పాటు ఆయన తనయుడు రామ్ చరణ్ ఆయనకు ఘన స్వాగతం పలికారు వాళ్ళంతా కాసేపు సరదాగా ముచ్చటించుకున్నారు అయితే ఆయన చిరంజీవి ఇంటికి రావడానికి కారణం ఏంటి అనేది తెలియాల్సింది కాలీవుడ్ స్టార్ డైరెక్టర్ శంకర్ దర్శకత్వంలో తెరకెక్కుతోన్న గేమ్ చేంజర్ లో బిజీగా ఉన్న రామ్ చరణ్ ఉపిన ఫేమ్ బుచ్చిబాబు దర్శకత్వంలో తర్వాత సినిమా చేయబోతున్నారు ఈ చిత్రానికి సంబంధించిన ప్రీ ప్రొడక్షన్ వర్క్ వేగంగా జరుగుతోంది ఇందులో భాగంగా ఉత్తరాంధ్ర పల్లెటూరు యాసలో మాట్లాడగలిగే వారి కోసం కాస్టింగ్ కాల్ని చిత్ర యూనిట్ ప్రకటించింది गेम चेंजर सांग रिलीज टाइम चेंज कावटंतो अभिमानुल्लो मरिंत ईगर्नेस पेरिगिंदी राम चरण हीरोगा तेरगेक्कुतुन्न ई सिनिमा नुंची ओ सांग नि क्रिस्मस कानुकगा रिलीज चेद्दामनी मूवी टीम भाविंचिंदी अनुकोनी कारणालतो अदि पोस्ट पोन अयिनट्टु तेलुस्तोंदी ई सांग जनवरीलो रिलीज कानुन्नट्टु समाचारम नानी प्रधान पात्रलो नटिंचिन हायनन्ना मूवी मंची कलेक्शन्स राबडुतोंदी निन्न वर्ल्ड वाइड गा रिलीज अयिन सिनिमा प्रमुख टिकेट बुकिंग ऐप बुक माय शो लो ट्रेंड अवुतोंदी इप्पटिवरकु ई ऐप लो 2 లక్షలకు పైగా టికెట్స్ బుక్ అయ్యాయి వీకెండ్ తర్వాత కూడా బుకింగ్స్ కొనసాగుతాయని చిత్ర యూనిట్ భావిస్తోంది నేచురల్ స్టార్ నాని యుఎస్ లో తన క్రేజ్ కొనసాగిస్తున్నారు నాని కొత్త మూవీ హాయినన్న 500,000 మార్క్ ని చేరుకుంటోంది పాన్ ఇండియా లెవెల్ లో విడుదలైన ఈ సినిమా పాజిటివ్ టాక్ తో వెళ్తోంది యుఎస్ లో 4.5 లక్షల డాలర్స్ కి పైగా రాబట్టింది బ్యూటిఫుల్ ఎమోషనల్ డ్రామాకు ఎన్ఆర్ఐ లు కనెక్ట్ అవుతున్నట్టు చిత్ర వర్గాలు చెప్తున్నాయి హాయినన్నా మూవీ ఓటీటీ హక్కులను నెట్ఫ్లిక్స్ భారీ ధరకు దక్కించుకున్నట్టు తెలుస్తోంది భారీ ఎక్స్‌పెక్టేషన్స్ తో ప్రేక్షకుల ముందుకు రావడంతో నేచురల్ స్టార్ నాని ఫ్యాన్స్ ఫుల్ ఖుషీ అవుతున్నారు యువ దర్శకుడు శౌర్య తెరకెక్కించగా వైరా ఎంటర్‌టైన్‌మెంట్ సంస్థ దీనిని గ్రాండ్ గా నిర్మించింది
యంగ్ హీరో అకినేని నాగచైతన్య నటించిన థండేల్ మూవీపై మరో క్రేజీ అప్డేట్ రివీల్ అయింది. ఈ మూవీ నుంచి నెక్స్ట్ సాలిడ్ ట్రీట్ రాబోతున్నట్టు తెలుస్తోంది. అతి త్వరలోనే మూవీకి సంబంధించి ఫస్ట్ గ్లింప్స్ ని రిలీజ్ చేసే యోచనలో ఉన్నారు మేకర్స్. దీనికి సంబంధించిన షూటింగ్ ని కూడా కంప్లీట్ చేసినట్టు టాక్ వినిపిస్తోంది. ఇప్పటికే ఈ మూవీ నుంచి రిలీజ్ అయిన ఫస్ట్ లుక్ పోస్టర్ కి ప్రేక్షకుల నుంచి చక్కని రెస్పాన్స్ లభించింది. కళ్యాణ్ రామ్ డెవిల్ గా స్క్రీన్ మీదకి రానున్నారు. ఆయన హీరోగా తెరకెక్కిన డెవిల్ ఫిల్మ్ ఈ నెల 29న థియేటర్స్ లోకి రానుంది. అభిషేక్ నామ దర్శకత్వంలో నిర్మించిన ఈ చిత్రంలో కళ్యాణ్ రామ్ కి జోడీగా సంయుక్త మేనన్ నటించారు. పీరియాడికల్ స్పై థ్రిల్లర్ గా ఈ సినిమా తెరకెక్కింది. బ్రిటిష్ సీక్రెట్ ఏజెంట్ గా కళ్యాణ్ రామ్ కనిపించనున్నారు. టాలీవుడ్ దళపతి విజయ్ నెక్స్ట్ సినిమా కన్ఫర్మ్ అయింది. ఆయన 68వ సినిమాకి వెంకట్ ప్రభు డైరెక్ట్ చేయనుండగా బిగిల్ వంటి సక్సెస్ఫుల్ సినిమా నిర్మించిన ఏజీఎస్ ఈ మూవీని రూపొందిస్తోంది. మీనాక్షి చౌదరి నాయకగా నటిస్తున్న ఇందులో నటి స్నేహ, ప్రశాంత్, ప్రభుదేవ, వైభవ్, ప్రేమ్జీ తదితరులు ముఖ్య పాత్రలు పోషిస్తున్నారు. యువన్ శంకర్ రాజ సంగీతం అందిస్తున్నారు. త్వరలోనే చిత్ర టైటిల్, ఫస్ట్ లుక్ పోస్టర్ విడుదల కానున్నాయి. ఎమ్మీ అవార్డు గెలిచిన వీర్దాస్ బాలీవుడ్ ప్రముఖులకు పార్టీ ఇచ్చారు. తన స్టాండప్ స్పెషల్ వీర్దాస్ ల్యాండింగ్ కామెడీకి వీర్దాస్ కు ప్రతిష్టాత్మక ఇంటర్నేషనల్ ఎమ్మీ అవార్డు లభించింది. దీంతో తన ఆనందాన్ని బాలీవుడ్ సహచరులతో పంచుకున్నారు. గురువారం రాత్రి స్పెషల్ పార్టీ ఇచ్చారు. రిలయన్స్ ఇండస్ట్రీస్ అధినేత ముఖేష్ అంబానీ కుమారుడు ఆకాష్ అంబానీ యానిమల్ హీరో రణబీర్ కపూర్ ఇంటికి వెళ్లటం సినిమా ఇండస్ట్రీలో హాట్ టాపిక్ గా మారింది. ముంబై బాంద్రాలోని రణబీర్ కపూర్ ఇంటికి గురువారం రాత్రి వెళ్లారు ఆకాష్ అంబానీ. అయితే ఆకాష్ రణబీర్ ఇంటికి ఎందుకు వెళ్లారు, యానిమల్ సినిమా చూసి కంగ్రాట్స్ చెప్పేందుకా, లేక కొత్త ప్రాజెక్ట్ ఏమైనా ప్లాన్ చేస్తున్నారా అనేది ఇండస్ట్రీలో హాట్ టాపిక్ అయింది. మైత్రి బాక్స్ ఆఫీస్ ప్రొడక్షన్ లో రెండో చిత్రం మొదలవుతోంది. జాలరిగా తెరకెక్కుతున్న ఈ సినిమాలో హీరోగా శ్రీహరి నటిస్తున్నారు. రాజ్ తాళ్ళూరి డైరెక్షన్ లో 5 భాషల్లో సినిమా రూపొందనుంది. సినిమా కోసం స్క్రిప్ట్ పూజ అలేఖ్యా పామ్ వుడ్స్ లో జరిగింది. సినిమా త్వరలోనే పట్టాలెక్కనుందని చిత్ర యూనిట్ తెలియజేసింది.